萬人里人上古詩八月十五夜正中中泽，汉作者韩武。祥云四贯天如何？清风吹空月似波。沙平水色生应绝，一杯相续滚同歌。滚歌声酸思且苦，不能庭中泪如雨。洞庭连天九二歌，高粱出没成五河。十生九死倒还所，幽居默默如宗道。夏虫为蛇实为玉，海气失节分成疏。作者酒前堆大鼓，四方百姓定归歌。写诗一日行万里，崔将大辟皆如此。前者追回留者还，竹下洞过青苗班。周家新明四家业，坎坷只得伊经难。劝世闭关不堪说，未免追草尘埃间。当时过流多上道，天路悠险难对攀。滚歌车休听五歌，五歌金谱滚思科。一帘明月今宵多，人生幽冥归幽涛。有酒不饮奈平和。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。